거리를 예술로 골목까지 축제로 2017 서리풀 골목 페스티벌 9월 16일부터 24일까지 9일간 서초가 예술이 됩니다 9월 16일 서초구청 특설무대에서 펼쳐지는 KBS 전국노래자랑을 시작으로 30여가지의 다양하고 화려한 행세가 서초의 골목골목을 문화로 물들입니다 서리풀 페스티벌만의 이색축제, 반려견축제 귀엽고 깜찍한 반려견 패션쇼, 견주와 닮은골 대회 등 재미있고 풍성한 이벤트가 펼쳐집니다 서초 3동 악기거리에서 마이스트로의 꿈이 담긴 클래식 연주를 들어보세요 멋진 악기도 저렴하게 만날 수 있는 마켓도 열립니다 수준급의 오페라 갈라쇼부터 전통무용, 비보이, 연극, 전시까지 문화서초의 저력을 보여줄 환상적인 문화 한마당 서초문화원 클래식 판타지 작은 공방과 갤러리들이 많은 숨은 명소 방배사의 길을 걸으며 문화를 체험해보세요 열정만 있다면 누구나 예술가가 될 수 있습니다 올해 처음 개최되는 방배 뒷벌, 비보이 페스티벌 팝핀 댄스, 랩, 퓨전 국악이 한 곳에 모여 방배 골목을 뜨거운 열정으로 채웁니다 음악과 낭만이 흐르는 양재천 호크음악의 거장 김세환과 추가열이 선선한 가을방 또 하나의 추억을 선물합니다 양재골목을 대표하는 또 하나의 축제 말죽거리 축제 꽃마차 시승, 어린이 승마 체험과 더불어 화려한 승마 공연도 함께 펼쳐집니다 잠원동의 옛 이야기를 들려드립니다 잠원동의 역사를 간직한 잠원 나루 축제에서 누에, 뽕나무를 테마로 아이와 함께 다양하고 색다른 추억을 만들어보세요 한국 속 작은 프랑스, 설의 마을에 깜짝 선물이 찾아갑니다 움직이는 설의 마을 골목악단의 즉흥 콘서트가 여러분의 일상의 작은 즐거움을 선사합니다 한강 예비섬에서 하리 세네강의 정치를 느껴보세요 프랑스 뮤지션과 한국 뮤지션들의 랑데브 반포설의 한불음악축제 이 밖에도 국내 정상급 성악가와 오케스트라가 함께하는 클래식의 향연이 서초의 가을밤 정치를 더합니다 소리풀 페스티벌의 하이라이트 방백카페 골목이 알록달록한 스케치북으로 변신하고 흥이 넘치고 신나는 퍼레이드가 펼쳐집니다 소리풀 페스티벌의 마지막 밤을 수놓을 서초 만인 대합창 사랑하는 모두와 함께 진한 감동의 하모니를 골목 가득히 새기게 될 것입니다 골목이 살아 숨쉬는 축제 재미가 넘치고 즐거움이 가득한 축제 2017 소리풀 골목 페스티벌로 여러분들을 초대합니다 소리풀 골목 페스티벌 여러분이 주인공입니다